ఆల్మోస్ట్ ఇంకొక లెసన్ తో, అంటే ఈ లెసన్ కాక ఇంకొక లెసన్ ఉంది, ఆ లెసన్ తో మనం కీబోర్డ్ లో లెటర్స్ టైపింగ్ అనేది ఆల్మోస్ట్ ఎండ్ అయిపోతుంది. అంతే. అందుకని ఏంటని చెప్తున్నానంటే, మీరు మొదటి నుంచి ఎవరైతే ఫాలో అయ్యారో చూసారా, ఈ లెసన్స్ ఎప్పుడు అవుతాయో, మన కీబోర్డ్ టైపింగ్ ఎప్పుడు నేర్చుకోగలుగుతాం అనుకున్న వాళ్ళకి కూడా ఇప్పటికి ఇంకా లెసన్స్ చెప్పండి, ఈ మీరు ఏం లెసన్స్ చెప్పినా మీరు కంటిన్యూ చేస్తాం అనేంత ఉత్సాహంగా ఉన్నారు. ఎస్, చాలా మంది ఎంకరేజ్ అయ్యారు, నాకు కూడా చాలా హ్యాపీగా ఉంది. అయితే ఈ రోజు లెసన్ ఏంటి, ఏ నుంచి జెడ్ వరకు ఈ లెసన్ లో కంప్లీట్ చేయబోతున్నాం మనం లెసన్స్ ని. లెసన్ లోకి వెళ్ళిపోయే ముందుగా ఈ ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. 19 లెసన్స్ మనం ప్రాక్టీస్ చేయడం జరిగింది. అవి మాత్రం ఎవరు మిస్ చేయొద్దు, అవి కన్సిస్టెన్సీగా చెయ్యండి. ఎక్కడైనా మధ్యలో మీరు ఆపేసి మీకు వీలు కాని టైంలో కూడా మళ్ళీ రీస్టార్ట్ చేయండి. ఒకసారి ఆగిపోయాం కదా, మనకి మళ్ళీ మనం ఏం టైపింగ్ నేర్చుకుంటాం, ఏం చేస్తాం అనుకుని నెగ్లెక్ట్ చేస్తే మరి ఎప్పటికీ మీరు టైపింగ్ అనేది నేర్చుకోలేరు. అందుచేత మళ్ళీ రీస్టార్ట్ చేయండి, పర్వాలేదు, ఏం డోంట్ వరీ. చాలా మంది ముందుకు వెళ్ళిపోయారు కదా, మనం వెనకబడిపోతున్నాం కదా అనుకోవద్దు. అందుకే ఎక్కువగా మనమే శత్రులు. 19 లెసన్స్ అనేది నేర్చుకోవడం జరిగింది. ఇప్పుడు మనం 20 అంటే 20వ లెసన్లోకి వెళ్ళబోతున్నాం. ఈ లెసన్ మనకి చాలా ఉత్సాహాన్ని కలిగిస్తుంది. మనకి కాన్ఫిడెన్స్ వస్తుంది లెసన్. అయితే ముందుగా ఒక థంబ్ రూల్ ఉంది కదా, ఇదేంటి, ముందుగా నోట్బుక్ అనేది ఓపెన్ చేసుకుందాం. ఓపెన్ చేసుకొని చూసారా, ఆల్మోస్ట్ డే 19 కంప్లీట్ చేసుకున్నాం. ఇప్పుడు డే 20లోకి వచ్చేసాం. డే AY డే 20 ఎంటర్ ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ ఎంటర్ QWER స్పేస్ POIU స్పేస్ QWER స్పేస్ POIU స్పేస్ ZXCV స్పేస్ /.M స్పేస్ ZXCV స్పేస్ సెమికోల్ LKM స్పేస్ ఎంటర్. నేను జస్ట్ 2 లైన్లు టైప్ చేస్తున్నాను, మీరు మాత్రం ఎక్కువ లైన్లే టైప్ చేయండి. మీకు అప్పుడు టైపింగ్ అనేది బాగా ప్రాక్టీస్ అవుతుంది. తర్వాత ఏంటి, గుర్తుందా గుర్తులేదా లెసన్స్ ఏంటో, అంటే చాలా రోజులు అయిపోయింది కదా. అవును, మనం మధ్యలో ఏమైనా గ్యాప్ వస్తే మొత్తం మర్చిపోతాం. మీరు నాకులాగే ASDFG స్పేస్ సెమికోల్ LKJH స్పేస్ ASDFG స్పేస్ సెమికోల్ LKJH స్పేస్ ASDFG స్పేస్ సెమికోల్ LKJH స్పేస్ ఎంటర్. QWERT స్పేస్ POIUY స్పేస్ QWERT స్పేస్ POIUY స్పేస్ ఎంటర్. ZXCV స్పేస్ /.MNN స్పేస్ ZXCV స్పేస్ /.MN స్పేస్ ఎంటర్, డబుల్ ఎంటర్. ASDFGF స్పేస్ సెమికోల్ LKJHJ స్పేస్ ASDFGF స్పేస్ సెమికోల్ LKJHJ స్పేస్ ఎంటర్. QWERTR స్పేస్ QWERTR స్పేస్ POIUYU స్పేస్ ఎంటర్. ZXCVV స్పేస్ /.MNN స్పేస్ ZXCVVB స్పేస్ /.MNN స్పేస్ ఎంటర్, డబుల్ ఎంటర్. చేసిన తర్వాత AQZ స్పేస్ సెమికోల్ P స్పేస్ AQZ స్పేస్ సెమికోల్ P స్పేస్ AQZ స్పేస్ సెమికోల్ P స్పేస్ ఎంటర్. SWX స్పేస్ LO డాట్ స్పేస్ SWX స్పేస్ LO డాట్ స్పేస్ SWX స్పేస్ LO డాట్ స్పేస్ ఎంటర్. DEC స్పేస్ KI కామా స్పేస్
డిఈసి స్పేస్ కేఐ కామా స్పేస్ డిఈసి స్పేస్ కేఐ కామా స్పేస్ ఎంటర్. ఎఫ్ఆర్వి స్పేస్ జేయుఎం స్పేస్ ఎఫ్ఆర్వి స్పేస్ జేయుఎం స్పేస్ ఎఫ్ఆర్వి స్పేస్ జేయుఎం స్పేస్ ఎంటర్. జిటిబి స్పేస్ హెచ్వైఎన్ స్పేస్ జిటిబి స్పేస్ హెచ్వైఎన్ స్పేస్ జిటిబి స్పేస్ హెచ్వైఎన్ స్పేస్ ఎంటర్. డబుల్ ఎంటర్ చేసిన తర్వాత ఈరోజు మొత్తం ఇంకా ఎన్ని ఉన్నాయి, ఇంకా లెసన్స్ ఏడబ్ల్యూఎక్స్ స్పేస్ సెమికోల్ ఓ డాట్ స్పేస్ ఏడబ్ల్యూఎక్స్ స్పేస్ సెమికోల్ ఓ డాట్ స్పేస్ ఏడబ్ల్యూఎక్స్ స్పేస్ సెమికోల్ ఓ డాట్ స్పేస్ ఎంటర్. ఎస్క్యూజెడ్ స్పేస్ ఎల్పి స్లాష్ స్పేస్ ఎస్క్యూజెడ్ స్పేస్ ఎల్ఓ స్లాష్ స్పేస్ ఎస్క్యూజెడ్ స్పేస్ ఎల్పి స్లాష్ స్పేస్ ఎంటర్. తర్వాత డిఆర్వి స్పేస్ కేయుఎం స్పేస్ డిఆర్వి స్పేస్ కేయుఎం స్పేస్ డిఆర్వి స్పేస్ కేయుఎం స్పేస్ ఎంటర్. ఎఫ్ఈసి స్పేస్ జేఐ కామా స్పేస్ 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 ఎంటర్. అదే నిన్న వీడియోలో మనం ప్రాక్టీస్ చేసాం కదా, ఇది కొంచెం కన్ఫ్యూజ్గా ఉంటుంది కానీ టైప్ చేయండి పర్వాలేదు. జివైఎన్ స్పేస్ హెచ్టిబి స్పేస్ జివైఎన్ స్పేస్ హెచ్టిబి స్పేస్ జివైఎన్ స్పేస్ హెచ్టిబి స్పేస్ ఎంటర్. ఇవి యాక్చువల్గా 2 లైన్స్ టైప్ చేయాలి, నేను సింగిల్ లెటర్సే టైప్ చేశాను. లెసన్ ఏంటి ఇప్పుడు చెప్తాను చూడండి. ఇంతవరకు మనం అటు ఇటు లెటర్స్ అన్నీ కలిపాం కదా, అంటే ఆల్మోస్ట్ ఇక్కడ క్యూ దగ్గర నుంచి ఇక్కడ స్లాష్ వరకు, అంటే ఇక్కడ క్యూ దగ్గర నుంచి ఇక్కడ పి వరకు ఈ టాప్ రో అంతా కీస్ అన్నీ మనం టైపింగ్ చేయడం నేర్చుకున్నాం. అలాగే ఏ దగ్గర నుంచి సెమికోల్ వరకు ఈ కీస్ అన్నీ కూడా మనం ఆపరేట్ చేయడం నేర్చుకున్నాం. జెడ్ నుంచి స్లాష్ వరకు ఈ కీస్ అన్నీ కూడా మనం ఆపరేట్ చేయడం నేర్చుకున్నాం, అంటే టైపింగ్ చేయడం నేర్చుకున్నాం. అంటే ఆల్మోస్ట్గా మనం హోమ్ పొజిషన్ నుంచి మిడిల్ రా అంటే హోమ్ రా, అంటే ఇది హోమ్ రా, ఇది అప్పర్ రా, ఇది బాటమ్ రా, అంటే ఇది మిడిల్ లైను, ఇది టాప్ లైను, ఇది లోవర్ లైను. ఈ లైన్స్ అన్నీ కూడా ఈ లైన్లో ఉన్నటువంటి కీస్ అన్నీ కూడా మనం ప్రాక్టీస్ చేసేసాం కదా. మరి ఇప్పుడు మన వేళ్ళు ఎటు కావాలంటే అటు బాగా కదులుతాయి. ఆ విధంగా మనం టైపింగ్ అనేది నేర్చుకున్నాం. 19 డే అంటే 19 అంటే 19 లెసన్స్ అనేది మనం పూర్తి చేస్తాం ఇప్పటి వరకు. ఇప్పుడు ఈ లెసన్లో ఏంటంటే ముందుగా మీ ఫింగర్స్ హోమ్ పొజిషన్లో ఉంచుకోండి. ఏ బి సి డి ఈ ఎఫ్ జి హెచ్ జే కే ఎల్ ఎం ఎన్ ఓ పి క్యూ ఆర్ ఎస్ టి యు వి డబ్ల్యూ ఎక్స్ వై జెడ్ ఇది టైప్ చేయాలి. మీకు అర్థమైంది కదా, అంటే వరుసగా, అంటే ఇప్పుడు మొత్తం అన్ని కీస్ కూడా మనం ఆపరేట్ చేస్తాం. అదేనా ఏ బి గుర్తుపెట్టుకోండి. అంటే ఇక్కడ అంటే ఇది చిలకన వేలు, QAZ ఇది చిలకన వేలు ఉపయోగించాలి. అలాగే ఉంగరపు వేలు WSX ఇది ఉంగరపు వేలు ఉపయోగించాలి. EDC ఇది మధ్య వేలు ఉపయోగించాలి. RFT ఇది చూపుడు వేలు ఉపయోగించాలి. దాంతోపాటు TGB ఇది కూడా చూపుడు వేలు ఉపయోగించాలి. అంటే ఇక్కడి నుంచి ఇదంతా కూడా లెఫ్ట్ హ్యాండ్, అంటే ఎడం చేతి పక్క ఇవన్నీ కీస్ ఈ చేతితోనే ఆపరేట్ చేయాలి. ఈ చేతిలో ఉన్న ఈ 4 వేలతో మాత్రమే ఈ కీస్ అన్నీ ఆపరేట్ చేయాలి. అలాగే ఇప్పుడు మనం ఈ కీస్ ఉన్నాయి కదా, ఇవన్నీ కూడా కుడి చేతి పక్క ఉన్న 4 వేలతోనే మనం ఆపరేట్ చేయాలి. ఇప్పుడు తెలుసుకుందాం. అలాగే చిలకన వేలు సెమికోల్ దగ్గర పి ఇదే, అంటే ఇలా టైప్ చేయాలి. పి ఇదే టైప్ చేయాలి, సెమికోల్ ఈ వేలే, స్లాష్ కూడా ఈ వేలే టైప్ చేయాలి. అలాగే ఉంగరపు వేలు ఎల్ ఇదే,
ఓ ఇదే, అలాగే డాట్ కూడా ఇదే, మధ్య వేలు కే ఇదే, ఐ ఇదే, కామా కూడా ఇదే. అంటే ఎలా టైప్ చేయాలి, ఈ వేలు ఈ 3 కీస్ ఇదే ఆపరేట్ చేయాలి, కే ఐ కామా. అలాగే చూపుడు వేలు ఇలా 3, అంటే ఇలా మొత్తం 6 కీస్ ఇదే ఆపరేట్ చేయాలి. అంటే జే యుఎం ఈ 3 ఇదే ఆపరేట్ చేయాలి, హెచ్ వై ఎన్ ఈ 3 కూడా ఇదే ఆపరేట్ చేయాలి. ఇది గుర్తుపెట్టుకోండి. ఇది హోమ్ పొజిషన్. అంటే మీ చూపుడు వేళ్ళు ఇక్కడ ఉండాలి, కుడి చేతి పక్క చూపుడు వేలు జే దగ్గర ఉండాలి, ఎడం చేతి పక్క చూపుడు వేలు ఎఫ్ దగ్గర ఉండాలి, మిగతా 4 వేలు మిగతా 3 వేళ్ళు ఆ పక్కన ఉండాలి. వచ్చాం కదా. సి డి ఈ ఎఫ్ జి హెచ్ ఐ జే కే ఎల్ ఎం ఎన్ ఓ పి క్యూ ఆర్ ఎస్ టి యు వి డబ్ల్యూ ఎక్స్ వై జెడ్. చూసారా? ఎందుకంటే నేను చెప్పిన 19 లెసన్స్ కూడా మీరు కరెక్ట్గా ప్రాక్టీస్ చేసినట్లయితే ఇప్పుడు ఏ నుంచి జెడ్ వరకు మీరు కరెక్ట్గా టైప్ చేయగలుగుతారు. ఎటువంటి కన్ఫ్యూజన్ పడరు. ఏ లెటర్ ఎక్కడ ఉందని వెతుక్కోవాల్సిన పనే ఉండదు. అందుకని నేను 19 లెసన్స్ కంప్లీట్ చేయాలని చెప్తున్నాను. నేను ఇచ్చిన లెసన్స్ కూడా మీరు టైం ప్రకారంగా ప్రాక్టీస్ చేయడానికి టైం కేటాయించి చేసుకున్నట్లయితే ఈ పాటికి మీరు ఏ బి సి డి ఈ ఎఫ్ జి హెచ్ ఐ జే కే ఎల్ ఎం ఎన్ ఓ పి క్యూ ఆర్ ఎస్ టి యు వి డబ్ల్యూ ఎక్స్ వై జెడ్ ఇలా టైప్ చేసేవాళ్ళు. ఏ బి సి డి ఈ ఎఫ్ జి హెచ్ ఐ జే కే ఎల్ ఎం ఎన్ ఓ పి క్యూ ఆర్ ఎస్ టి యు వి డబ్ల్యూ ఎక్స్ వై జెడ్ ఇలా టైప్ చేసేవాళ్ళు. మీకు అర్థమవుతుంది కదా. ఇప్పుడు మనం 20 డేస్ కంప్లీట్ చేసుకున్నాం. మళ్ళీ నెక్స్ట్ లెసన్లో మళ్ళీ కలుద్దాం. ఏ బి సి డి ఈ ఎఫ్ జి హెచ్ ఐ జే కే ఎల్ ఎం ఎన్ ఓ పి క్యూ ఆర్ ఎస్ టి యు డబ్ల్యూ ఎక్స్ వై జెడ్. అంతే. చూసారా ఎంత సింపుల్గా టైప్ చేసామో? ఇలా ప్రాక్టీస్ చేయండి. ప్రాక్టీస్ చేస్తే మొత్తం ఈ కీస్ అన్నీ కూడా మీరు ఆడుకుంటారు. ఎస్, కరెక్ట్, మీరు ఆడుకుంటుంది. కీబోర్డ్ని మీరు ఇప్పుడు ఆడుకోగలుగుతారు. ఎందుకంటే ఇన్ని రోజులు అంటే ఆల్మోస్ట్ 19 రోజులు, ఈ రోజుతో కలిపి 20 రోజులు మీరు ప్రాక్టీస్ కంప్లీట్ చేశారంటే మీ కీబోర్డు మీద మీ వేళ్ళు ఒక ఆట ఆడుకుంటున్నాయని అర్థం. మళ్ళీ నెక్స్ట్ లెసన్లో మళ్ళీ కలుద్దాం. మరి ఎందుకో ఛానల్లో వీడియో చూసారు, క్లాస్ చూసారు కదా, మరి ఛానల్ని సబ్స్క్రైబ్. నెక్స్ట్ లెసన్లో మళ్ళీ కలుద్దాం.